안녕하세요. 일상도구입니다. 오늘은 청소하시다가 청소기가 서로 붙어서 곤란하신 분들이 계셔 그 해결 방법을 알려드리려고 합니다. 안전장치 버튼이 서로 내려간 상태에서 붙게 되면 밀착이 되어 손으로 떼어내기 힘듭니다. 이럴 땐 손으로 억지로 떼어내지 마시고 스펀지 사이로 긴 일자 드라이버를 넣어 지렛대 원리로 벌려주시면 떼어낼 수 있습니다. 항상 안전장치 버튼이 위로 올라간 상태에서 붙여 보관을 해주시면 됩니다. 감사합니다.